الحمد لله. الحمد لله والصلاة والسلام على أشرف الأنبياء والمرسلين، نبينا وحبيبنا وقدوتنا محمد وعلى آله وأصحابه ومن استن بسنته إلى يوم الدين. أما بعد. السلام عليكم ورحمة الله وبركاته. އަދި އަޅުގަނޑުމެން މިދިޔަ ހަފްތާގަ ބަލާލާފަ ވާނެ ޢިލްމުގެ އަހުލުވެރިންގެ މެދުގަ އިޚްތިލާފު އުފެދެ މެދުވެރިވި ސަބަބުތަކުގެ މައްޗަށް. އެއަށްފަހު އަޅުގަނޑު ބުނެލާފަ ވާނެ، ފާހަގަކޮށްލާފަ ވާނެ މި ހަފްތާގެ މައުޟޫޢެއްގެ ގޮތުގަ ނަގާނީ ނަމާދާ ސީދާ ގުޅުންހުރި މައުޟޫޢެކޭ. އެހެން އެގޮތުން އަޅުގަނޑުމެން މި ގަސްތުކުރަނީ މިއަދު މި ސަޖިދަތުއް ސަހު ނުވަތަ ހަނދާން ނެތޭ ހާލަތުގަ، ކުށެއް ނަމާދުގަ ކުރެވޭ ހާލަތުގަ ކުރަން މި އޮންނަ ސަޖިދަ މި މައުޟޫޢަށް، އަނެކޭ އެއާ ބެހޭގޮތުން، އޭގެ ބައެއް ޙުކުމްތަކާ ބެހޭގޮތުން. ދެން މިކަމަކީ އަޅުގަނޑުމެންގެ ތެރޭގަވެސް ވަރަށް ގިނައިން މި ތަކުރާރު ވާ ކަމެއް ކަމުގަ ވުމާ އެކުގަ އަޅުގަނޑުމެންނަށް އޭގެ މައުލޫމާތުވެސް ހަމަ އެނގިފަ ހުރުން މުހިއްމު މައުޟޫޢެއް ކަމުގަ ވާތީ ފުރަތަމަ މި މައުޟޫޢިން މި ފަށަނީވެސް. މިހާރު ސުޖޫދު ސަހު މި ސަޖިދަ ކުރުން ވާޖިބުވާ ތިން ހާލަތެއް އޮވޭ. ތިން ހާލަތެއް އޮވޭ. ފުރަތަމަ ހާލަތަކީ އެއީ، ނުވަތަ އެއް ހާލަތަކީ އެއީ އިތުރުވުން، ނުވަތަ މަދުވުން، ނުވަތަ ޝައްކުވުން. އިތުރުވުން، މާނައަކީ މިސާލަކަށް ރުކުނެއް ސަޖިދައެއް ތިން ސަޖިދަ ކުރެވުނީ، ނުވަތަ ރަކުޢަތެއް އިތުރުވި. މަދުވުން، މިސާލަކަށް ރުކުނެއް ދޫވި، ނުވަތަ ރަކުޢަތެއް ދޫވި، ނުވަތަ ޝައްކުވުން. މި ތިން ހާލަތުގަވެސް ކުށު ސަޖިދަ ކުރުން ވާޖިބުވާނެ. މާނައަކީ މި ތިން ހާލަތުގަ، ދެން މީގެ ތަފްޞީލްތަކަށް ދިޔާމަ އަދި އަންނާނެ ބައެއް ހާލަތު، މީގެ ތެރޭގަ ހިމެނޭ ބައެއް ހާލަތުތައް އަދި ކުށު ސަޖިދަ ކުރުން ވާޖިބު ނުވާ ހާލަތެއް. ނަމަވެސް އާންމު އުސޫލަކީ ކުށު ސަޖިދަ ކުރުން ވާޖިބުވާ ހާލަތެއްގަ މީހަކު އެ ސަޖިދަ ގަސްތުގަ ދޫކޮށްލާފި ކަމުގަ ވާ ނަމަ، ނަމާދު ބާޠިލުވާނެ. ނަމާދު ބާޠިލުވާނެ. ހަނދާން ނެތިގެން ދޫވެއްޖެ ކަމުގަ ވާ ނަމަ، އޭނާގެ ނަމާދު ޞައްޙަވާނެ، އަލަކުން އެ ނަމާދު ކުރާކަށް ނުޖެހޭނެ. ދެން ކުށު ސަޖިދަ މީގެ ތަފްޞީލްތަކަށް އަޅުގަނޑުމެން ޖެހިލާއިރު، މި ފުރަތަމަ ކަމަކަށް މި އަންނަނީ އިތުރުވުން. އިތުރުވުމުގެ ބަލާއިރުގަ، އިތުރުވުމުގެ ބަޔަށް އެބަވާ ދެން ހަތަރު ނުކުތާއެއް. ފުރަތަމަ ނުކުތާއަކީ އެއީ، އިތުރު މިވަނީ މިސާލަކަށް ދުލުން ބޭރުކުރާ ބަހެއް. އެއީ ނަމާދުން ބޭރު ބަހެއްކަމުގަ ވާ ނަމަ، ނަމާދާ ނުގުޅޭ ވާހަކައެއް މީހަކު ދައްކައިފި ކަމުގަ ވާ ނަމަ، އޭނާގެ ނަމާދު ބާޠިލުވާނެ. ނަމާދު ބާޠިލުވާނެ. އެއީ ޤުރުއާނުގަ ނަބިއްޔާ ޞައްލަﷲު ޙަދީޘެއްގަ އައިސްފަވޭ، إن هذه الصلاة لا يصلح فيها شيء من كلام الناس. އެހެނީ މި ނަމާދަކީ އެއީ، އެ ނަމާދެއްގަ، އެ އަޅުކަމެއްގަ މީސްތަކުންގެ އަމިއްލަ ވާހަކަ ދެއްކުން ހުއްދަވެގެންވާ ނަމާދެއް ނޫން، އަޅުކަމެއް ނޫނޭ މީ. إنما هو التسبيح والتكبير وقراءة القرآن. ނަމާދުގަ ވަނީ މުޅިން ވެސް ތަސްބީޙަޔާ ތަކްބީރާ އަދި ޤުރުއާން ކިޔެވުމޭ. އެހެން އެއާ ޚިލާފަށް އެއްވެސް ވާހަކައެއް، އަމިއްލަ ވާހަކަ އަތުވެއްޖެ ކަމުގަ ވާނަމަ ނަމާދު ބާޠިލުވާނެ ޙަދީޘްގެ ދަށުން. ދެވަނަ ހާލަތަކީ، ދެވަނަ ނުކުތާއަކީ، ނަމާދުގެ ތެރޭގަ ހިމެނޭ ޛިކުރެއް އިތުރުވުން. ނަމާދުގެ ތެރޭގަ ހިމެނޭ ޛިކުރެއް އިތުރުވުން. އޭގެ މާނައަކީ މިސާލަކަށް، ފާތިޙާ ސޫރަތް މީހަކަށް މި ކިޔެވެނީ އައްތަޙިއްޔާތުގަ އިނދެފަ. ނުވަތަ އައްތަޙިއްޔާތުގަ ކިޔަން މި ޖެހޭ ޛިކުރު، އައްތަޙިއްޔާތު އޭނަ މި ކިޔަނީ ނަމާދުގަ ކޮޅަށް ހުރެފަ. މާނައަކީ ފާތިޙާ ސޫރަތް ކިޔަވަން ޖެހޭ ތާނގަ. މި ހާލަތުގަ އޭނަ މިއޮތީ އިތުރު ކުރެފަ. އެހެން ވެއްޖެ ކަމުގަ ވާނަމަ އެ ހާލަތުގަ ކޮންމެ ގޮތެއްވިޔަސް އޭނަ މިސާލަކަށް އައްތަޙިއްޔާތަށް އިނދެ ފާތިޙާ ސޫރަތް ކިޔަވާފަ އޭނަ ހަނދާންވީ އައްތަޙިއްޔާތަކަށް މި އިނދެވުނީ، އައްތަޙިއްޔާތު ކީ. އެހެން ވެއްޖެ ކަމުގަ ވާނަމަ އޭނަގެ އައްތަޙިއްޔާތުގަ އިނދެގެން އައްތަޙިއްޔާތު ނުކިޔާފި ކަމުގަ ވާނަމަ އެ އަދި ވަކި މައުޟޫޢެއް، އެ މަދުވުން އެ ވާހަކަ ބާދެ ފަހުން. އޭނަވެސް އައްތަޙިއްޔާތު ވެސް ކިޔާފި. އެހެން ވެއްޖެ އޭގެ މާނައަކީ މިހާރު އޭނަ މިއޮތީ ކުށަކަށް ކުރެފަ މިއޮތް ކަމަކީ ފާތިޙާ ސޫރަތް އިތުރަށް ކިޔުން. ކިޔަން ނުޖެހޭ ތަނެއްގަ ފާތިޙާ ސޫރަތް އިތުރަށް ކިޔިފަ މިއޮތީ. މިފަދަ ހާލަތެއްގަ ދިމާވެއްޖެ ކަމުގަ ވާނަމަ، އެ ހާލަތުގެ ޢިލްމުވެރިން ވިދާޅުވަނީ، އޮޅިގެން ކޮންމެ ގޮތެއް އެކަހަލަ ކަމެއް ވާނެ. އެހެން ވެއްޖެ ކަމުގަ ވާނަމަ، އެ މާފުވެގެންވޭ. މާނައަކީ އޭނައަކަށް ކުށު ސަޖިދަ ކުރުން ކޮންމެހެން ލާޒިމުވެގެންނެއް ނުވޭ، ވާޖިބުވެގެންނެއް ނުވޭ. އޭނަ ބޭނުންވެއްޖެ ކުށު ސަޖިދަ ކުރި ކަމުގަވެސް މައްސަލައެއް ނެތޭ. ސުންނަތްވެގެންވޭ. ޝަރުޢުވެގެންވޭ. ކުރާކަށް ނުވެއްޖެހޭނެ. ނުކުރި ކަމުގަ ވިޔަސް، ކުށު ސަޖިދަ ނުކުރި ކަމުގަ ވިޔަސް ނަމާދު ޞައްޙަވާނެ. ހާއްސަ ގޮތެއްގަ އަދި ޖަމާޢަތުގަ ކުރާ ކަމުގަ ވާނަމަ މައުމޫމު މީހާ މިފަދަ ހާލަތެއްގަ ކުށު ސަޖިދަ ޖަހާކަށް ނުވެސް ޖެހޭނެ، ޝަރުޢުވެގެން ވެސް ނުވާނެ. އެ މި ދެވަނަ ނުކުތާގެ ނަމާދުގެ ތެރޭގަ ހިމެނޭ ޛިކުރެއް އިތުރުވުން. އިތުރުވުން މި މާނަ ކުރަނީ އޭތި ކިޔަންޖެހޭ ތަން ނޫން އެހެން ތަނެއްގަ ކިޔުން. ކިޔަންޖެހޭ ތަނުގަ އިތުރުވެގެންނެއް އެ ނުވާނެ. އިތުރު މިސާލަކަށް ސުބްޙާނަ ރައްބިޔަލް އަޢްލާ ކިތަންމެ ވަރަކަށް އޭނާ ސަޖިދާގަ އޮވެގެން ކީ ކަމުގަ ވެސް އެ އަދި މީގެ ތެރެއަކަށް ނުވާ، ކުށެއްގެ ތެރެއަކަށް ގެ ގޮތުގަ ނުބަލާނެ. ދެން ތިންވަނަ ނުކުތާއަކީ، ތިންވަނަ ޕޮއިންޓަކީ، އޭނަ އިތުރުވަނީ ނަމާދުގަ ކުރާ މި މާނައަކީ ހަރަކާތްތަކުގެ ތެރެއިން ހަރަކާތެއް. އެހެން ވެއްޖެ ކަމުގަ ވާނަމަ، ނަމާދުން ބޭރު ހަރަކާތެއް ވެއްޖެ ކަމުގަ ވާނަމަ، ވަކި އަދަދެއް، ވަކި ވަރަކަށްވުރެ ގިނަ ވެއްޖެ ކަމުގަ ވާނަމަ، ނަމާދު ބާޠިލުވާނެ. ވަކި އަދަދަކަށްވުރެ ގިނަ ވެއްޖެ ކަމުގަ ވާނަމަ. މިހާރު ގިނަ މަދު މިން ބަލާނީ، އުރުފުގަ އެމީހަކު ނަމާދަށް ހުރިކަން މީހުންނަށް އެއީ ނަމާދަށް ހުރި މީހެއްކަން އޮޅޭ ދަރަޖަ މީހާގެ ހަރަކާތް ގިނަ ވެއްޖެ ގިނަވީ، އެހާ ހިސާބުން ނަމާދު ބާޠިލުވާނެ. އެކަމަކު މިސާލަކަށް ދެތިން ހަރަކާތެއް ކޮށްގެންނެއް ނަމާދު ބާޠިލެއް ނުވާނެ. ދެތިން ހަރަކާތެއް ކޮށްގެންނެއް ނަމާދު ބާޠިލެއް ނުވާނެ. އެއްވެސް ޙަދީޘެއްގަ ނެތް އަދަދެއް ކަނޑައަޅުއްވާފަކަ. އެހެން ބައެއް ޢިލްމުވެރިން އިޖްތިހާދު ކުރައްވާފަ އަޅުގަނޑުމެން މީގެ ކުރީގަ އަޑުއަހާނެ ތިން ހަރަކާތެއް. އެކަމަކު އެއީކީ ޙަދީޘެއްގަ އައިސް އޮތް އެއްޗެއް ނޫން. އެ ދެން އުރުފަށް ބަލާ ބައެއް ބޭކަލުން އެގޮތަށް އަދަދެއް ނަންގަވަނީ. އެހެންނަމަވެސް ވަކި އަދަދެއް ކަނޑައަޅުއްވާފަ ނެތީމަ އެނގޭ އެއްޗަކީ ވަކި އަދަދެއް ކަނޑައެޅުމެއް ނެތޭ. އެހެންނަމަވެސް މީހެއްގެ ހަރަކާތް ވަކި ވަރަކަށް ވުރެ އިތުރު ވެއްޖެއްޔާ އޭނާގެ ނަމާދު ބާޠިލުވާނެ. މަދުކަމުގަ ވާނަމަ އަސްލަކީ އިތުރު ހަރަކާތަކީ އެއީ ހާޖަތެއް ނެތި މަކުރޫހަ ކަމެއް. ކޮށްގެން ނުވާނެ ކަމެއް. ހާޖަތެއް އޮވެއްޖެ ކަމުގަ ވާނަމަ، މިސާލަކަށް ފަރުޟު، މި ސުންނަތް ނަމާދެއްގަ، މި ތަރާވީސް ނަމާދުގަ މިސާލަކަށް މުޞްޙަފް ބަލަހައްޓައިގެން ނަމާދު ޤުރުއާން ކިޔަވަން އެބައިން ހާޖަތެއް. އެފަދަ ހާލަތެއްގަ ކިޔެވިދާނެ. މުޞްޙަފް ބެލިދާނެ. އިތުރު ހަރަކާތެއް އެހެންނަމަވެސް ހާޖަތެއް އޮތް އެހެން ވެއްޖެ ކަމުގަ ވާނަމަ ހުއްދަވާނެ. ހާޖަތެއް ނެތްކަމުގަ ވާނަމަ އެއީ މަކުރޫހަ ކަމެއް. ދެން މި ހަތަރުވަނަ ހާލަތަކީ، ނުވަތަ ހަތަރުވަނަ ނުކުތާއަކީ، އިތުރުވުމުގެ ދަށުން މިއަންނަ ހަތަރުވަނަ ނުކުތާއަކީ، ނަމާދުގެ ތެރޭގަ ހިމެނޭ ހަރަކާތެއް އިތުރުވީ. މިސާލަކަށް ސަޖިދައެއް އިތުރުވީ. ނުވަތަ ރަކުޢަތެއް އިތުރުވީ. މީގެ ތަންކޮޅެއް ތަފްޞީލަށް އަޅުގަނޑުމެން އެބަޖެހޭ ބަލާލަން. ފުރަތަމަ ކަމަކީ، ގަސްތުގަ ކޮށްފިއްޔާ ނަމާދު ބާޠިލުވާނެ. ގަސްތުގަ ރުކުނެއް، މިސާލަކަށް ސަޖިދައެއް އިތުރު ކުރީ، ގަސްތުގަ ރަކުޢަތެއް އިތުރު ކުރީ، ނަމާދު ބާޠިލުވާނެ. ހަނދާން ނެތިގެން ކުރެވިއްޖެ ކަމުގަ ވާނަމަ، ހަނދާން ވުމާ އެކުގަ އެ މީހާގެ މައްޗަށް ލާޒިމު ވެގެން ވަނީ ރުޖޫޢަވުން. މާނައަކީ މިސާލަކަށް ފަސްވަނަ ރަކުޢަތަށް ތެދުވެވުނީ. ތެދުވި ފަހުން ހަނދާންވީ އިތުރަށްކަން މި ކުރެވެނީ، ފަސްވަނަ ރަކުޢަތުގަކަން މި ހުރެވުނީ. އެހެން ވެއްޖެއްޔާ ވަގުތުން އެ ހުރިތަނުން އޭނަ ދޫކޮށްލާފަ އެނބުރި ޖެހޭނެ އައްތަޙިއްޔާތަށް އިށީންނަން. ނުވަތަ ތިންވަނަ ސަޖިދައަށް ދިޔަތަނުން މި ހަނދާންވީ މީ ތިންވަނަ ސަޖިދައަކަށް މި ދެވުނީ. އެހެން ވެއްޖެ ކަމުގަ ވަގުތުން ދޭނީ އެނބުރި ރުޖޫޢަވާން. އެނބުރި ރުޖޫޢަވާއިރުގަ ތަކުބީރު ކިޔުމެއް ނެތް. އެނބުރި ރުޖޫޢަވާނެ. އެއަށްފަހުގަ ނަމާދު ބާކީ ބައެއް އޮވެއްޖެ ކަމުގަ ވާނަމަ ފުރިހަމަ ކުރާނެ. އެއަށްފަހުގަ ކުށު ސަޖިދަ ކުރާނެ. ދެން އިތުރުވަނީ މިސާލަކަށް ޖަމާޢަތެއްގެ ނަމާދުގަ މައުމޫމު މީހާ މިސާލަކަށް އިތުރު ކުރެވެނީ ރުކުނެއް. މީވެސް އަތުވެދާނެ ހާލަތެއް. ރުކުނެއް އިތުރުވެއްޖެ ކަމުގަ ވާނަމަ ނުވަތަ އަނެއް މި ހަރަކާތެއް އިތުރު ކުރެވިއްޖެ ކަމުގަ ވާނަމަ، ނަމާދުގެ ހަރަކާތެއް އިތުރު ވެއްޖެ ކަމުގަ ވާނަމަ، މިސާލަކަށް ސަޖިދައެއް ނޫނިއްޔާމު ރުކޫޢެއް އިތުރު ވެއްޖެ ކަމުގަ ވާނަމަ، އެ ހާލަތުގަ އޭނާގެ މައްޗަށް ލާޒިމު ވެގެން ވާނީ އެނބުރި ރުޖޫޢަވުން. އޭނާގެ ހާލަތަށް އަންނަންޖެހޭ ހާލަތަށް އެނބުރި ރުޖޫޢަވުމާ އެކުގަ އިމާމް މީހާޔާ މި އެކުގަ އެ މަނިކު ކުރިއަށް ގެންދިޔުން. މީގެ މިސާލަކީ މި މާނައަކީ މި އިތުރުވުމުގެ ވާހަކަ ދެއްތޯ މި ދެއްކެނީ. އިތުރުވުމުގެ ވާހަކަ. މާނައަކީ މިސާލަކަށް ބަލަމާ ހިނގާ މި މައުމޫމު މީހާ މިސާލަކަށް އުމްރާއަށް ދާ ބޭފުޅުން ބައެއް ފަހަރަށް ދިމާވެދާނެ މި މައްސަލަ. ފަތިސް ނަމާދުގަ، ހުކުރު ދުވަހުގެ ފަތިސް ނަމާދުގަ، ވިލޭރޭ ފަތިސް ނަމާދުގަ ކިޔަވާނެ އާންމު ގޮތެއްގަ ސަޖިދަ ސޫރަ. ކިޔަވާއިރު އިމާމް މީހާ މިދަނީ ތިލާވަތު ސަޖިދަ ކިޔަވާފަ ސަޖިދަޔަށް. މައުމޫމުންނަށް ނޭނގި މައުމޫމުން މިދަނީ މިސާލަކަށް ރުކޫޢަށް. މައުމޫމަކަށް ނޭނގި މިސާލަކަށް އިމާމް މީހާ ސަޖިދައަކަށް މިދިޔައީ. އައްލާހު އަކްބަރޭ ކީމަ މިދިޔައީ ރުކޫޢަށް. ގޮއްސަ އިމާމް މީހާ ސަޖިދައިން އައްލާހު އަކްބަރޭ ކިޔާފަ ތެދުވީމަ ދެން މައުމޫމު މީހާއަށް މި އެނގެނީ ސަޖިދައަކަށް މިދިޔައީ، ރުކޫޢަކަށް ނޫންކަން. މި ހާލަތުގަ މައުމޫމު މީހާ ދެން ޖެހެނީ ތެދުވަން ދާން. އިމާމް މީހާގެ ހުރި ހާލަތަށް ރުޖޫޢަވާން. އެކަމަކު އިމާމް މީހާ ރުޖޫޢަވާ ހާލަތަކީ ކޮބާ؟ ޤިޔާމު. މާނައަކީ މައުމޫމު މީހާ ރުޖޫޢަވާނީ ޤިޔާމަށޭ. އިމާމް މީހާ އަދި ރުކޫޢެއް ނުކުރޭތަ؟ އެހެންވެއްޖެ އިމާމް މީހާ ރުކޫޢު ކުރާނެ. ކުރާއިރުގަ މައުމޫމު މީހާ އިތުރަށް، މައުމޫމު މީހާ ރުކޫޢު ކުރާނެތަ؟ އެހެންވެއްޖެ އޭގެ މާނައަކީ މި ހާލަތުގަ މައުމޫމު މީހާ މިއޮތީ އިތުރަށް ރުކޫޢެއް ކުރެވިފަ. އެހެންނޫންތޯ؟ މާނައަކީ އިމާމް މީހާ ތިލާވަތު ސަޖިދާގަ ސަޖިދައަށް ދިޔަ ވަގުތުގަ މައުމޫމު މީހާ ހީކުރީ އިމާމް މީހާ ރުކޫޢަށް ދިޔައީ ކަމަށް. ހީކޮށް މައުމޫމު މީހާ މިދިޔައީ މިސާލަކަށް ރުކޫޢަށް. ގޮއްސަ އިމާމް މީހާ ތިލާވަތު ސަޖިދައިން ޤިޔާމަށް ތެދުވީމާ މައުމޫމު މީހާ މި އެނގުނީ މިއޮތީ ރުކޫޢެއްކަން ކުރެވިފަ ސަޖިދަ ކުރަން ޖެހޭ ހާލަތެއްގަ. އެހެން އޭނަ ރުކޫޢިން މި ތެދުވަނީ. އެހެން އޭނަ ރުކޫޢެއް މިއޮތީ އިތުރުވެފަ. ސަޖިދަ ދޫވެގެން ނެތް މައްސަލައެއް، ސުންނަތެއް އެއީ. ސުންނަތެއް ދޫވެގެން އޭނަގެ މައްޗަކަށް މައްސަލައެއް ނެތް. އެކަމަކު ރަކުޢަތެއް، ރުކޫޢެއް މިއޮތީ އިތުރުވެފަ. މި ހާލަތުގަ ޢިލްމުގެ އަހުލުވެރިން ވިދާޅުވަނީ، މައުމޫމު މީހާ އިމާމް މީހާޔާ ހުރި މަގާމަށް އޭނަ ރުޖޫޢަވެފަ އިމާމް މީހާ އެކުގަ ނަމާދު ފުރިހަމަ ކުރާނީއޭ. ދެން މައުމޫމު މީހާ އިމާމް މީހާޔާ އެކުގަ ނަމާދު ފަށާފަވާ ކަމުގަ ވާ ނަމަ، މާނައަކީ އިމާމް މީހާ ސަލާން ދިނީމަ މައުމޫމު މީހާ ސަލާން އެބަ ދޭ. އެހެން ވެއްޖެ ކަމުގަ ވާނަމަ އޭނަގެ މައްޗަކަށް ކުށު ސަޖިދަ ކުރުމެއް ނެތޭ، އޭނަގެ ނަމާދު ޞައްޙަވާނެ. އޭނަގެ ނަމާދު ޞައްޙަވާނެ. އެކަމަކު މައުމޫމު މީހާ އެ ކުށް ކުރީ މިސާލަކަށް އިމާމް މީހާގެ ދެވަނަ ރަކުޢަތުގަ. މާނައަކީ މައުމޫމު މީހާ ފުރަތަމަ ރަކުޢަތް މިއޮތީ ދޫވެފަ. އެހެން އިމާމް މީހާ ސަލާމް ދިނީމަ އޭނަ އަދި އެބަ ކުރަން ޖެހޭ ރަކުޢަތެއް، އޭނަ އެބަ ތެދުވޭ. އެހެން ވެއްޖެ ކަމުގަ ވާނަމަ މައުމޫމު މީހާ ކުށު ސަޖިދަ ކުރަން ޖެހޭނެޔޭ. ކުށު ސަޖިދަ ކުރަން ޖެހޭނެ މި ހާލަތުގަ. އެ ކުށު ސަޖިދަ ކުރަން ނުޖެހޭނެ ހާލަތަކީ ކޮބާ؟ އިމާމް މީހާއާ އެކުގަ ނަމާދު ފަށާފަ، އިމާމް މީހާ އެކުގަ ނަމާދު ނިންމާ ހާލެއް. މި ހާލަތުގަ އިމާމު މީހާ، މައުމޫމު މީހާއަށް ކުރެވޭ ކުށެއްގަ މައުމޫމު މީހާ ކުށު ސަޖިދަ ކުރާކަށް ނުޖެހޭނެ. އެކަމަކު، ނަމާދުން ބައެއް ދޫވެފަވާ މީހަކު، އޭނާ ނަމާދާ ގުޅުނު ފަހުން މިފަދަ ކުށެއް ކުރެވިއްޖެ ކަމުގަ ވާނަމަ، އިމާމް މީހާ ސަލާމް ދިނީމަ އޭނާ ތެދުވެފަ އެ ނަމާދުގެ ބާކީ އަދާ ކޮށްފަ، ދެން ކުށު ސަޖިދަ ކުރަން ޖެހޭނެ ސަލާމް ދިނުމުގެ ކުރީގަ. އެއީ، މި މައުމޫމު މީހާ އިތުރު ވެއްޖެ ކަމުގަ ވާނަމަ ކަންތައް ކުރަން ޖެހޭނެ ގޮތެކޭ. ދެން އޮތީ އިމާމު މީހާ. އިމާމު މީހާޔަށް ކުށެއް ކުރެވުނީ، އިތުރުވީ. މިސާލަކަށް ފަސްވަނަ ރަކުޢަތަށް މި ތެދުވެވުނީ. އެހެން ވެއްޖެ ކަމުގަ ވާނަމަ، ފުރަތަމަ ކަމަކަށް މައުމޫމުންގެ މައްޗަށް ލާޒިމް ވަނީ އޭނާއަށް އެކަން ހަނދާންކޮށްދިނުން. މާނައަކީ މައުމޫމުންގެ މައްޗަށް ލާޒިމް ވަނީ ޙަދީޘެއްގަ އައިސްފަވޭ، ތިޔަބައިމީހުންގެ ތެރެއިން މީހަކު ނަމާދުގަ ކުށެއް ކުރެވިއްޖެ ކަމުގަ ވާނަމަ، فليسبح الرجال. މާނައަކީ ފިރިހެނުންގެ ޖަމާޢަތެއް ވެއްޖެ، ފިރިހެނުން ވެއްޖެއްޔާ ތަސްބީޙަ ކިޔާށޭ، ސުބްޙާނަﷲ އެފަދައިން ކިޔާށޭ. އަދި އަންހެނުން ވެއްޖެ ކަމުގަ ވާނަމަ އަތުން ޖަހާށޭ. އަތުގެ ނުފުށުގަ ޖަހާށޭ. މި ފިރިހެނުން ވެއްޖެ ކަމުގަ ވާނަމަ ސުބްޙާނަﷲ ކިޔަން މި ޖެހެނީ. ދެން އިމާމް މީހާ މިސާލަކަށް އަޑު ނީވުނީ، ނުވަތަ ދެން ހަނދުމަފުޅު ބަހައްޓަވާތި. އިމާމް މީހާ ހަނދާން ނެތޭ ހާލުގަ އޭނައަށް ހަނދާންކޮށްދިނުން ވާޖިބުވާނީކީ ހަމައެކަނި އިމާމް މީހާ ފަހަތުގަ ކައިރީގަ ތިބޭ މީހުންނަށް އެކަންޏެއް ނޫން. މުޅި ޖަމާޢަތުގެ މައްޗަށް ލާޒިމުވާނެ އޭނަގެ މައްޗަށް ހަނދާންކޮށްދިނުން އެކަމަކު އެ އަޑު ފޯރާ ހިސާބަކަށް ހުރިއްޖެ ކަމުގަ ވާނަމަ. މާނައަކީ މިސާލަކަށް ފުރަތަމަ ސަފުގަ ތިބޭ ކައިރީގަ ތިބޭ ހަތަރު ވަރަކަށް ފަސް ވަރަކަށް މީހުންނަށް ފަހަރެއްގަ ހަނދާން ވެސް ނެތިދާނެ. އިންސާނުންތަ މުޅި މީހުން ހަނދާން ނެތިދާނެ ފަހަރެއްގަ. މޫނަށް ވެސް އޮޅުނީ ނޭނގުނީ. އެކަމަކު ދެވަނަ ސަފުގަ ހުރި މީހަކަށް މިސާލަކަށް މި އެނގެނީ އިމާމް މީހާ މިހާރު މި ތެދުވީ ފަސްވަނަ ރަކުޢަތަށްކަން. އެހެން ވެއްޖެ ކަމުގަ ވާނަމަ، އެ އެނގޭ މީހާގެ މައްޗަށް އޭނަ ހުރީ އިމާމް މީހާޔަށް ބުނެދެވޭ ހިސާބެއްގަ ކަމުގަ ވާނަމަ، އޭނަ ބުނެދިގެން އެ އަޑު އިމާމް މީހާޔަށް ފޯރާހާ ހިސާބެއްގަ ކަމުގަ ވާނަމަ، އެ އެނގޭ މީހާގެ މައްޗަށް ވާޖިބުވާނެ ހަނދާންކޮށްދިނުން. އެނގޭ މީހާގެ މައްޗަށް ވާޖިބުވާނެ ހަނދާންކޮށްދިނުން. އެ ހާލަތުގަ އޭނަ ހަނދާން ނުކޮށްދީފި ކަމުގަ ވާނަމަ އޭނަ ފާފަވެރިވާނެ. ދެން އޮތީ މިސާލަކަށް ހަނދާންކޮށްދިނުމަށް ފަހުގަ ވެސް އިމާމް މީހާ ކުރިއަށް ގެންދިޔައީ. އޭނަގެ ފަސްވަނަ ރަކުޢަތް ކުރިއަށް މި ގެންދިޔައީ. އިމާމް މީހާއަކަށް ނޭނގެ މި ފަސްވަނަ ރަކުޢަތްކަން މި ކުރެވެނީ އޭނަ ކުރިއަށް ގެންދިޔައީ. އެހެން ވެއްޖެ ކަމުގަ ވާނަމަ، ޢިލްމުގެ އަހުލުވެރިން ވިދާޅުވަނީ މައުމޫމުންގެ މައްޗަށް ލާޒިމް ވަނީ އެހާ ހިސާބުން އިމާމް މީހާ ދޫކޮށްލުމޭ. މާނައަކީ ފަސްވަނަ ރަކުޢަތުގެ އިމާމް މީހާ ތަބާވެގެން ނުވާނެ. އެނގޭ މީހާ. އިމާމް މީހާ އެ ތެދުވަނީ ފަސްވަނަ ރަކުޢަތަށްކަން އެނގޭ މައުމޫމު މީހަކު އިމާމް މީހާއާ އެކުގަ ފަސްވަނަ ރަކުޢަތަށް ތެދުވެގެންނެއް ނުވާނެޔޭ. އެ އެންމެންނަށް ވެސް އެނގޭ ހަތަރު ރަކުޢަތަށް ވުރެ އިތުރެއް ނުވާނެކަން. މިސާލަކަށް އަސުރު ނަމާދުގަ ނުވަތަ މެންދުރު ނަމާދުގަ އެނގޭ ހަތަރު ރަކުޢަތަށް އިތުރެއް ނުވާނެކަން. އިތުރުކޮށްގެން ނުވާނެކަން. އެހެން ވެއްޖެ ކަމުގަ ވާނަމަ އިމާމް މީހާ މި ތެދުވީ ފަސްވަނަ ރަކުޢަތަށް. އެހެން ވެއްޖެ އެކަން އެނގޭ މީހާ އިމާމް މީހާޔަށް ތަބާވެގެންނެއް ނުވާނެޔޭ. އޭނަ ޖެހޭނީ މަޑުކުރަން. އިމާމް މީހާ އެނބުރި ރުޖޫޢަވަންދެން މަޑުކުރަން ޖެހޭނީ. މަޑުކޮށްފަ އިމާމް މީހާ އައިއްސަ އޭނާ ސަލާން ދިނީމަ، އިމާމް މީހާ އެކުގަ ސަލާން ދޭނީ. އިމާމް މީހާ ފަހުން ހަނދާންވެގެން މިސާލަކަށް ރުޖޫޢަވީ، ރުޖޫޢަވެފަ އޭނާ މިސާލަކަށް އައްތަޙިއްޔާތު ކިޔާފަ ކުށު ސަޖިދަ ޖެހީ. އެހެން ވެއްޖެ ކަމުގަ ވާނަމަ މައުމޫމު ކުށު ސަޖިދަ ޖަހަން ޖެހޭނެ ހެއްޔޭ؟ ޖެހޭނެ. މައުމޫމު މީހާ އިމާމް މީހާ އެކުގަ އަދި އެ ކުށުގަ ބައިވެރި ނުވިޔަސް މައުމޫމު މީހާ، އިމާމް މީހާ ކުށު ސަޖިދަ ޖަހައިފިއްޔާ މައުމޫމު މީހާ ކުށު ސަޖިދަ ޖަހަން ޖެހޭނެ. ދެން އޮތީ މި ހާލަތުގަ މިސާލަކަށް އިމާމް މީހާ ތެދުވީމާ، މައުމޫމުންނަށް އެއީ އިތުރުކުރުމެއްކަން އެނގިހުރެ ތަބާވީ. އެހެން ވެއްޖެ ކަމަށް ދެން ކިހިނެއް ވާނީ؟ އިމާމް މީހާ އެކުގަ ތެދުވީ ފަސްވަނަ ރަކުޢަތަށް. އެހެން ވެއްޖެ ކަމުގަ ވާނަމަ ޢިލްމުގެ އަހުލުވެރިން ވިދާޅުވަނީ، އޭނާޔަށް އެއީ ފަސްވަނަ ރަކުޢަތްކަން، އިމާމް މީހާ މިހާރު އިތުރަށް އެ ކުރަނީ އިތުރު ހަރަކާތެއް، އިތުރު ރަކުޢަތެއްކަން އޭނަ އެނގިހުރެ، އަދި އެ ހާލަތުގަ އިމާމް މީހާ ތަބާވުން ހުއްދަވެގެންނެއް ނުވާކަން ވެސް އެނގޭ ކަމުގަ ވާ ނަމަ، މާނައަކީ ތަބާވުން ހުއްދަ ނުވާކަން އެނގިހުރެ އިމާމް މީހާ ތަބާވެއްޖެ ކަމުގަ ވާ ނަމަ، އޭނާގެ ނަމާދު ބާޠިލު ވާނެ. މާނައަކީ އޭނަ ޖެހޭނެ ނަމާދު އަލުން ކުރަންށޭ. އެ މީ އަޅުގަނޑުމެން އެނގެން ޖެހޭނެ ވަރަށް ބޮޑަށް މިކަހަލަ އެއްޗެއް. މާނައަކީ މައުމޫމު މީހާޔަށް އެބަ އެނގޭ އިމާމް މީހާ މި ތެދުވީ ފަސްވަނަ ރަކުޢަތަށްކަން ވެސް. މައުމޫމު މީހާއަށް އެބަ އެނގޭ އިމާމް މީހާ ތަބާވެގެން ނުވާނެކަން ވެސް. އެ ހާލަތުގަ އިމާމް މީހާ ތަބާވެއްޖެ ކަމުގަ ވާނަމަ އޭނާގެ ނަމާދު ބާޠިލު ވާނެ. އެ ނޭނގޭ މީހުންގެ މައްޗަކަށް ނޭނގޭނެ. މާނައަކީ ދެގޮތެއް ނޭނގޭ އޮތީ. އެއްގޮތަކީ އިމާމް މީހާ ތެދުވީ ފަސްވަނަ ރަކުޢަތަށްކަން ނޭނގޭ މައުމޫމަކު. އެހެންވެއްޖެ އޭނާގެ ނަމާދު ޞައްޙަވާނެ. ނުވަތަ އޭނައަކަށް ނޭނގެ ތަބާވުން، އަސްލަކީ މުސްލިމު ވެއްޖެ އަހަރެމެން ވާޖިބުވާނެ ދަސްކުރުން. ދަސްކުރުން ވާޖިބު ކަމެއް މީ. އޭނަ މިސާލަކަށް ނޭނގުނީ އުޒުރެއް އެބައޮތް. އެހެން ވެއްޖެ ކަމުގަ ވާނަމަ އޭނަ ނޭނގި އޭނަ ތަބާވީ، މައުމޫމް މީހާ، އޭނަ ހީކުރީ މިސާލަކަށް އިމާމް މީހާ ތަބާވާން ޖެހޭނެ ކަމަށް އެ ހާލަތުގަ ހީކޮށް މިސާލަކަށް ތަބާވެއްޖެ ކަމުގަ ވާނަމަ އޭނާގެ ނަމާދު ޞައްޙަވާނެ. މި ޙަދީޘެއްގަ އައިސްފަވޭ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ޒަމާނުގަ މި أن النبي صلى الله عليه وسلم صلى الظهر خمسا. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް މެންދުރު ނަމާދު ކުރެއްވި އެކަލޭފާނު އޮޅިވަޑައިގެން ފަސްވަނަ ރަކުޢަތެއް އެކަލޭފާނު ކުރެއްވެނީ. فقال رجل أزيد في الصلاة. ދެން ނަމާދު ކޮށް ނިމުމަށްފަހުގަ އަނެއް ޞަޙާބީއަކު ސުވާލު ދެންނެވި ﷲގެ ރަސޫލާއޭ ނަމާދުގެ އެއްޗެއް އިތުރު ކުރެވުނީތޯއޭ؟ ޙަދީޘް ކުރައްވާ އަންގަވަނީ قالوا، މި وما ذاك، ކީއްވެގެންތޯ ތިހެން ވިދާޅުވީ؟ ޙަދީޘް ކުރެއްވީ މި ބޭކަލަކު ވިދާޅުވީ صليت خمسا، ކަލޭގެފާނު ފަސް ރަކުޢަތެއް ތި ކުރެއްވީ. އެ ހިނދުގަ ޙަދީޘްގަ އަންނަނީ މި ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް މި އިށީނދެ ވަޑައިގެން، އައްތަޙިއްޔާތަށް އިށީނދެ ވަޑައިގަންނަވާ ގޮތަށް އިށީނދެ ވަޑައިގެންފަ ދެ ސަޖިދަ ކުރައްވާފަ ސަލާމް ދެއްވި. سجد سجدتين. އެ ޖަގަ މާނައަކީ ފަސްވަނަ ރަކުޢަތެއް ކުރެވޭ މީހާ އެ ހާލަތުގަ އޭނަ ކަންތައް ކުރަން ޖެހޭނެ ގޮތަކީ ހަނދާންވުމާއެކުގަ އޭނަ ހަނދާންވި ނަމާދުގަ ކަމުގަ ވެއްޖެއްޔާ ވަގުތުން އިށީންނާނެ. ނަމަ ސަލާމް ދިނުމަށް ފަހުގަ ހަނދާން ވެއްޖެ ކަމުގަ ވާނަމަ އައްތަޙިއްޔާތަށް އިށީނދެފަ އޭނަ ކުށު ސަޖިދަ ކުރީ މިހާ ހިސާބުން ފުދޭނެ. ދެން ފަހަރެއްގަ ސުވާލު އުފެދިދާނެ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ފަސްވަނަ ރަކުޢަތަށް ތެދުވެވަޑައިގެންނެވިއިރުގަ ކީއްވެހޭ ޞަޙާބީ ބޭކަލުން އެހެން ވެއްޖެއްޔާމު ހަނދާން ނުކޮށްދިނީ؟ ނުވަތަ ކީއްވެހޭ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަށް ޞަޙާބީ ބޭކަލުން ތަބާވެވަޑައި ނުގެންނެވި؟ ފަސްވަނަ ރަކުޢަތެއް ނޫން ހެއްޔޭ؟ މިހާރު ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމާ އެނޫން ދެން މި އުއްމަތުގަ އަންނާނެ ހުރިހާ އިމާމުންނަށް އެބައާދެ ތަފާތެއް. އެ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ވެއްޖެ ކަމުގަ ވާނަމަ އެބައޮތް އިޙްތިމާލު ޝަރީޢަތް ބަދަލުވުމުގެ. މާނައަކީ މެންދުރު ނަމާދުގެ ހަތަރު ރަކުޢަތް ފަސް ރަކުޢަތް އިތުރުވުމުގެ އިޙްތިމާލު އެބައޮތް. އެހެންވީމަ ޞަޙާބީ ބޭކަލުންނެއް ނަމާދުގަ ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ހަނދާން ނުކޮށްދެއްވަނީ އެހެންވެގެން. އެ ޝަރީޢަތް ބަދަލުވުމުގެ ފުރުޞަތު އޮންނާތީ. އެކަމަކު އެ އިޙްތިމާލެއް ނޯންނާނެ މި އުއްމަތުގެ އިތުރު އެއްވެސް މީހަކަށް. އެހެން ވެއްޖެއްޔާ ދެން އަޅުގަނޑުމެންގެ މައްޗަށް އިމާމް މީހާ އެފަދަ ހާލަތެއްގަ ކުށެއް ކޮށްފިއްޔާމަ އަޅުގަނޑުމެންގެ މައްޗަށް ވާޖިބުވަނީ ނަމާދުގަ ހަނދާން ކޮށްދިނުން. އަދި އިތުރުވުމެއް ކަމުގަ ވާނަމަ އިމާމް މީހާ އެ ހާލަތުގަ ތަބާވުމެއް ނުވޭ. އެހެންވީމަ މީ އަޅުގަނޑުމެން އިތުރުވުމެއްގަ ޢަމަލު ކުރަން ޖެހޭނެ ގޮތްތަކަކީ. ދެން އެފަހު މި އަންނަނީ މަދުވުން. ދެވަނަ ހާލަތަކަށް ކުށު ސަޖިދަ ކުރަން ޖެހޭ މައިގަނޑު ހާލަތްތަކުގެ ތެރެއިން ވާޖިބުވާ ހާލަތަކަށް މި އަންނަނީ މަދުވުން. އެ މަދުވުމުގެ ވެސް އެބައާދެ ހަމަ މީގެ ހަތަރު ނުކުތާ. ފުރަތަމަ ނުކުތާއަކީ އެއީ، މަދުވަނީ ވާޖިބެއް ކަމުގަ ވެއްޖެއްޔާ، މަދުވަނީ ވާޖިބެއް ކަމުގަ ވެއްޖެއްޔާ، އޭނާގެ މައްޗަށް ވާޖިބުވަނީ އަނެއް ރުކުން ފެށުމުގެ ކުރިން ހަނދާން ވެއްޖެއްޔާމު އަވަހަށް އެ ރުކޫޢަށް ރުޖޫޢަ. މިސާލަކަށް، މި ސަޖިދައިން ތެދުވަނީ އަނެއް ރަކުޢަތަށް. ތެދުވަނިކޮށް ހަނދާން އެހެން ވެއްޖެ ކަމުގަ ނުކި، މިސާލަކަށް سبحان ربي الأعلى ނުކި އޭނަ މި ތެދުވަނީ. ތެދުވަނިކޮށް ހަނދާން ވެއްޖެ ކަމުގަ ވާނަމަ އޭނަ ޖެހެނީ ރުޖޫޢަވާން ސަޖިދައަށް. ރުޖޫޢަވެފަ سبحان ربي الأعلى ކިޔާފަ ދެން އެ ނަމާދު އޭނަ ފުރިހަމަ ކުރަން ޖެހެނީ. އެ ހާލަތުގަ އޭނަ މި ރުޖޫޢަ ވެއްޖެ ކަމުގަ ވާނަމަ އޭނަގެ މައްޗަކަށް ކުށު ސަޖިދަ ކުރުމެއް ނުވޭ. ޙަދީޘެއްގަ އައިސްފަވޭ، إذا قام أحدكم من الركعتين فلم يستتم قائما. ތިޔަބައިމީހުންގެ ތެރެއިން މީހަކު ދެވަނަ ރަކުޢަތުން ތެދުވެއްޖެ ކަމުގަ ވާނަމަ، މިހާރު ދެވަނަ ރަކުޢަތުގަ ވެއްޖެއްޔާމު ސަޖިދައަށް ފަހުގަ އިށީންނަންތާ ޖެހޭނީ. އެކަމަކު ތެދުވި ކޮޅަށް. فإن لم يستتم قائما، އެ ކޮޅަށް ތެދުވުމުގެ ކުރިން އޭނަ ހަނދާން ވެއްޖެ ކަމުގަ ވާނަމަ، فليجلس، އޭނަ އިށީންނާށޭ. ހަނދާންވުމާއެކުގަ އައްތަޙިއްޔާތަށް އިށީންނާށޭ. އެ ފުރަތަމަ އައްތަޙިއްޔާތަކީ އެއީ ވާޖިބެއް. فإن استتم قائما، އެކަމަކު ހަނދާން ނެތިގެން އޭނަ ތެދުވި، ތެދުވުމަށް ފަހުގަ ދެން ހަނދާންވި. ޙަދީޘްގަ އަންނަނީ فلا يجلس، ތެދުވެއްޖެ ކަމުގަ ވާނަމަ ދެން ނުއިށީންނާށޭ. ويسجد سجدتي السهو. އަދި އޭނަ ނަމާދު ފުރިހަމަ ކުރާށޭ، ފުރިހަމަ ކުރުމަށް ފަހުގަ ކުށު ސަޖިދަ ކުރާށޭ. އެހެންވީމަ މެދު އައްތަޙިއްޔާތު، މާ ފުރަތަމަ އައްތަޙިއްޔާތު ދޫވެއްޖެ ކަމުގަ ވާނަމަ، އެ ހާލަތުގަ އޭނަ އަނެއް ރަކުޢަތް ފަށާފި، ނުވަތަ އަނެއް ރުކުން ފަށާފި. އެހެން ވެއްޖެ ކަމުގަ ވާނަމަ، ވާޖިބެއް ދޫވެއްޖެ ކަމުގަ ވާނަމަ އެހާ ހިސާބުން އެ ވާޖިބު ގެނެސްގަންނާކަށް ލާޒިމެއް ނުވާނެ. އެހާ ހިސާބުން ދެން ނަމާދު ފުރިހަމަ ކުރާނެ، ހަމައެކަނި ކުށު ސަޖިދަ ކުރީމަ އެހާ ހިސާބުން ފުދޭނެ. ދެން އޮތީ މި އޭނަ މިސާލަކަށް ޙަދީޘްގަ މި އަންނަނީތާ، ކޮޅަށް ތެދުވުމަށް ފަހު ރުޖޫޢަ ނުވާށޭ، އައްތަޙިއްޔާތު ނުއިށީންނާށޭ. މިސާލަކަށް ރުޖޫޢަ ވިއްޔޯ. އެހެން ވެއްޖެ ކަމުގަ ވާ ނަމަ، ޢިލްމުގެ އަހުލުވެރިން ވިދާޅުވަނީ، އޭނާޔަށް އެނގިހުރެ އޭގެ ޙުކުމް އަނެއް އެހާ ހުއްދައެއް ނުވާނެ ރުޖޫޢަ ވާކަށް. އެނގިހުރެ އޭނަ ރުޖޫޢަ ވެއްޖެ ކަމުގަ ވާ ނަމަ ނަމާދު ބާޠިލުވާނެ. ނަމާދު ބާޠިލުވާނެ. އެ މާނައަކީ އަސްލު ރުޖޫޢަ ވެގެން ނުވާނެ. ކޮޅަށް ތެދުވުމަށް ފަހުގަ ދެން ހަނދާން ވެއްޖެ ކަމުގަ ވާ ނަމަ ވާޖިބެއް ވެއްޖެ ދެން އެހާ ހިސާބުން އޭތި ދޫވި ހަމަ ނަމާދު ފުރިހަމަ ކުރާނެ. ހަމައެކަނި އޭނަ ކުރަން ޖެހޭނެ ކަމަކަށް އޮންނާނެ ކުށު ސަޖިދަ ކުރުން. ދެން މި އަންނަނީ މި މިސާލަކަށް މި ޖަމާޢަތުގެ ނަމާދުގެ އިމާމު މީހާ، މައުމޫމު މީހާ މިސާލަކަށް ވާޖިބެއް ދޫވީ. މިސާލަކަށް سبحان ربي الأعلى އޭނަ ނުކިޔަނީ. ނުވަތަ މިސާލަކަށް ރުކޫގަ سبحان ربي العظيم މިސާލަކަށް ނުކިޔަނީ. ވާޖިބެއް މި ދޫވީ. އެހެން ވެއްޖެ ކަމުގަ ވާނަމަ އެ ހާލަތުގަ އަންނަނީ يتحمل الإمام، އިމާމް މީހާ އޭތި އުފުލާނެ. މާނައަކީ މައުމޫމު މީހާ މީހާގެ ކިބައިން އިމާމް މީހާ އޭތި އުފުލާނެ. މާނައަކީ މައުމޫމް މީހާގެ މައްޗަކަށް ނެތޭ ފާފައެއް. މައުމޫމް މީހާގެ ނަމާދު ޞައްޙަވާނެ، އަދި އޭނާ ނުޖެހޭނެ ކުށަށް ސަޖިދަ ކުރާކަށް ވެސް. އެކަމަކު ހަނދުމަފުޅު ބަހައްޓަވާތި މިވެސް ހަމަ މިތާނގެ ޖަމާޢަތޭ މި ކިޔަނީ އިމާމް ފެށިގެން ނިމެންދެން އިމާމް މީހާއާއެކު ބައިވެރިވާ މީހާޔަށް. އެކަމަކު ހަމަ އެކަލަ ނަމާދަށް ފަހުން ގުޅޭ މީހެއް ވެއްޖެ ކަމަށް އޭނަ ކުށު އިތުރު ކުރަން ޖެހޭނެ. ނަމާދު ފަހު ގުޅޭ މީހާ ވެއްޖެ ކުށު އިތުރު ކުރަން ޖެހޭނެ. އިމާމް މީހާ އެކުގަ ފެށުނީއްސުރެ ނިމެންދެން މަޑުކުރާ މީހަކަށް ނަމާދުގަ ކުށެއް މިއޮތީ ކުރެވިފަ. ކުރިން ވެސް ބުނެފަ އޮންނާނެ މައުމޫމު މީހެއް އިމާމް މީހާ އެކުގަ ނަމާދު ފެށީއްސުރެ ފެށިގެން ނިމެންދެން ބައިވެރިވާ މީހެއް ވެއްޖެއްޔާ، އޭނާޔަށް ނަމާދުގަ ކުރެވޭ ކުށެއްގެ މައްޗަކަށް އޭނަ ނުޖެހޭނެ ކުށު ސަޖިދަ ކުރާކަށް. އެހެން އެ ހާލަތުގަ މައުމޫމު މީހާ ކުށު އިތުރު ކުރާކަށް ނުޖެހޭނެ. އިމާމް މީހާގެ ފަރާތުން އޭނާއަށް އެކަން ލިބޭނެ. ދެން އޮތީ ވާޖިބެއް ދޫވި އިމާމު މީހާ ކަމުގަ ވެއްޖެއްޔާ. މިސާލަކަށް ފުރަތަމަ އައްތަޙިއްޔާތު ދޫވި އިމާމު މީހާ ކަމުގަ ވެއްޖެއްޔާ. މި ކުރިން މި ކިޔާދިނީ އަނެއް އެކަނި ހުރެ ނަމާދު ކުރާ މީހަކު ވެއްޖެއްޔާ ކަންތައް ކުރަން ޖެހޭނެ ގޮތް، އަދި އިމާމް މީހާ ވެއްޖެ ކަމުގަ ވާނަމަ އޭނަ ކަންތައް ކުރަން ޖެހޭނެ ގޮތް. ދެން އޮތީ މިސާލަކަށް އިމާމް މީހާ މި ހާލަތުގަ ކުށެއް ކޮށްފި ކަމުގަ ވާނަމަ ފުރަތަމަ އައްތަޙިއްޔާތު ދޫވެފަ ކޮޅަށް ތެދުވި ގަޑީގަ މައުމޫމު ކިހިނެއް ކަންތައް ކުރަން ޖެހޭނެ؟ ފުރަތަމަ ކަމަކަށް ހަމަ މައުމޫމުން ވެސް މި ހާލަތުގަ ވެސް އޭނަގެ މައްޗަށް ހަނދާން ކޮށްދިނުން ވާޖިބުވާނެ. ހަނދާން ކޮށްދިނުން ވާޖިބުވާނެ. އެއަށްފަހުގަ އޭނަ މިސާލަކަށް އިމާމް މީހާ އެއަށް ތަބާ ނުވި، ތެދުވި ގޮތަށް ތެދުވެ ނަމާދު ފުރިހަމަ ކުރަމުން ގެންދިޔަ. އެހެން ވެއްޖެ ކަމުގަ ވާނަމަ މި ވާޖިބެއް މިއުޅެނީ ދޫވެގެން މައުމޫމުގެ މައްޗަށް ލާޒިމުވެގެން ވަނީ އިމާމް މީހާއަށް ތަބާވުން. އެ ހާލަތުގަ މައުމޫމު އިށީނދެގެން ނުވާނެ. މާނައަކީ ދެވަނަ ރަކުޢަތުގަ މި ތެދުވަނީ ސަޖިދައިން ތެދުވާ ގޮތަށް އިމާމް މީހާ މި ތެދުވީ ކޮޅަށް. އަސްލަކީ އިށީންނަންތާ ޖެހޭނެ އައްތަޙިއްޔާތަށް. ކޮޅަށް މި ތެދުވީ. މި ހާލަތުގަ މައުމޫމުން ހަނދާން ކޮށްދިނުމަށްފަހުގަ އިމާމް މީހާ މިސާލަކަށް މި އަޑު ނީވުނީ ކަމަށް ވެދާނެ ނުވަތަ އެނޫން ސަބަބަކާ ހުރެ އިމާމް މީހާ ތެދުވީ. އެހެން ވެއްޖެކަމަށް މައުމޫމުގެ މައްޗަކަށް ނެތޭ އެތާ އިށީންނާކަށް. ވާޖިބެއްނު މިހާރު މި ވާޖިބެއް ވެއްޖެ ކަމުގަ ވާނަމަ އެމީހުން ޖެހޭނީ އޭތި ދޫކޮށްލާފަ އިމާމް މީހާއަށް ތަބާވާން. އިމާމް މީހާއަށް ތަބާވެފަ އިމާމް މީހާ އެކުގަ ނަމާދު ފުރިހަމަ ކުރާނެ. ދެން މި އިމާމް މީހާ ކުށު ސަޖިދަ ޖަހައިފި ކަމުގަ ވާނަމަ އިމާމް މީހާ އެކުގަ ކުށު ސަޖިދަ ކުރާނެ. މީގެ ދަލީލަކީ ނަބީ އަސްފާނުގެ ޒަމާނުގެ ޙަދީޘެއްގަ އަންނަނީ، أن رسول الله صلى الله عليه وسلم صلى بهم الظهر، ރަސޫލާ ޞައްލަﷲު ޢަލައިހި ވަސައްލަމް ޞަޙާބީންނާ އެކުގަ މެންދުރު ނަމާދު ކުރެއްވި، فقام في الركعتين الأوليين، ދެވަނަ ރަކުޢަތުގަ ރަސޫލާ ޞައްލަﷲު ޢަލައިހި ވަސައްލަމް ތެދުވެ ވަޑައިގެންނެވި. މާނައަކީ އައްތަޙިއްޔާތަށް އިށީނދެ ވަޑައި ނުގެން އެކަލޭގެފާނު ތެދުވެ ވަޑައިގެންނެވި. ހަނދުމަފުޅު ނެތިވެ ވަޑައިގަތީ. ތެދުވެ ވަޑައިގަތީ. ولم يجلس، އިށީނދެ ވަޑައި ނުގަންނަވައި. فقام الناس معه، ދެން ޞަޙާބީ ބޭކަލުން ވެސް ރަސޫލާ އެކުގަ ފަހަތުގަ ތިބޭ ބޭކަލުން ވެސް ރަސޫލާ އެކުގަ ތެދުވެ ވަޑައިގެންނެވި. فلما قضى صلاته، ދެން ރަސޫލާ ޞައްލަﷲު ޢަލައިހި ވަސައްލަމް ނަމާދު ކުރެއްވުމަށް ފަހުގަ، މާނައަކީ އައްތަޙިއްޔާތު ނިންމުމަށް ފަހުގަ، وسجد قبل أن يسلم، ސަލާން ދެވުމުގެ ކުރީގަ އެކަލޭގެފާނު ސަޖިދަ ކުރެއްވި. މާނައަކީ ހަނދުމަފުޅު ވީތާ. ވާޖިބެއް ދޫވިކަން ހަނދުމަފުޅު ވީމަ އެކަލޭގެފާނު ސަޖިދަ ކުރެއްވި. وسجد قبل أن يسلم، ސަލާން ދިނުމުގެ ކުރީގަ އެކަލޭގެފާނު ދެ ސަޖިދަ ކުރެއްވި. އެހެން މި ހާލަތުގަ މައުމޫމު ކަންތައް ކުރަން ޖެހޭނެ ގޮތަކީ އިމާމް މީހާ ތަބާވެގެން އެގޮތަށް ކަންތައް ކުރާނެ. ކަންތައް ކޮށްފަ އިމާމް މީހާ ކުށު ސަޖިދަ ޖަހައިފި ކަމުގަ ވާނަމަ ކުށު ސަޖިދަ އިމާމް މީހާ އެކުގަ ޖަހާނެ. މި އިމާމު މީހާ މިސާލަކަށް ކުރިން ވެސް ބުނެފިން އައްތަޙިއްޔާތަށް އިނުމަށްފަހުގަ މިސާލަކަށް މި އައްތަޙިއްޔާތަށް ނީނދެ އޭނަ މިސާލަކަށް ކޮޅަށް ތެދުވި. ކޮޅަށް ތެދުވަނިކޮށް ހަނދާން ވެއްޖެ އިމާމު މީހާ ޖެހޭނެ ރުޖޫޢަވާން. ކޮޅަށް ތެދުވުމަށްފަހުގަ ކުރިން ވެސް ފާހަގަކޮށްފިން ރުޖޫޢަވެގެން ނުވާނެ. އެހެން އެއީ އިމާމު މީހާ ކަމުގަ ވެސް އެކަނި ހުރެ ނަމާދު ކުރާ މީހެއް ކަމުގަ ވެސް ކޮޅަށް ތެދުވުމަށްފަހުގަ އޭނަ ރުޖޫޢަވެގެން ނުވާނެ އައްތަޙިއްޔާތަކަށް. މިސާލަކަށް ރުޖޫޢަވީ، އިމާމު މީހާ ރުޖޫޢަވީ. އެހެން ވެއްޖެ ކަމުގަ ވާނަމަ ކިހިނެއްހޭ ވާނެ؟ އެހެން ވެއްޖެ ކަމުގަ ވާނަމަ އިމާމު މީހާގެ ނަމާދު އޭނަ އެނގިހުރެ އޭނަ ގަސްތުގަ އެކަން ކޮށްފި ކަމުގަ، ހުކުމް އެނގިހުރެ ކޮށްފި ކަމުގަ އޭނަގެ ނަމާދު ބާޠިލު ވާނެ. އެކަމް މިސާލަކަށް މައުމޫމުންނަކަށް ނޭނގޭނެ އޭނަ އެނގިގެން ކަމެއް ނޭނގި ކަމެއް މި ކުރަނީ ކީއްޔޭ. އެހެން ވެއްޖެ ކަމުގަ ވާނަމަ މި ހާލަތުގަ ޢިލްމުގެ އަހުލުވެރިން ވިދާޅުވަނީ ولا يجوز المتابعة. އެ ހާލަތުގަ މައުމޫމުންގެ މައްޗަށް ހުއްދަވެގެންނެއް ނުވެޔޭ އިމާމު މީހާ ތަބާވާކަށް. އެ ޙަދީޘް ގޮތީ ކީކޭ؟ އިށީނދެގެން ނުވާނެޔޭ. އިށީނދެގެން ނުވާނެ. އެހެންވީމަ، އެ ހާލަތުގަ މައުމޫމުން ޖެހޭނީ ކޮޅަށް ތިބެންށޭ، އިމާމު މީހާ އައްތަޙިއްޔާތު ނިންމާފަ ތެދުވަންދެން. މައުމޫމުން އެ ހާލަތުގަ އިމާމު މީހާ އިށީނދެއްޖެ ކިޔާފަ، އެ މައުމޫމުން އިށީނދެއްޖެ ކަމުގަ ވާނަމަ، ކޮޅަށް ތެދުވުމަށް ފަހުގަ މައުމޫމު މީހާ އިށީނދެއްޖެ ކަމުގަ ވާނަމަ، އިމާމު މީހާ ތަބާވެގެން އިށީނދެއްޖެ ކަމުގަ ވާނަމަ، ޢިލްމުގެ އަހުލުވެރިން ވިދާޅުވަނީ އޭނާ އެނގޭ ޙަރާން ކަމެއްކަން އެނގިހުރެ އެކަން ތަބާވެއްޖެ ކަމުގަ ވާނަމަ، އެ ޙުކުމް އޭނާ އެނގޭ ކަމުގަ ވާނަމަ، މައުމޫމު މީހާގެ ނަމާދުވެސް ބާޠިލުވާނެ. އެހެންވީމަ، މި ހާލަތުގަ މާނައަކީ އިމާމު މީހާ ކޮޅަށް ތެދުވި، ކޮޅަށް ތެދުވަނިކޮށް ހަނދާން ވެއްޖެ ކަމުގަ ވާނަމަ، އިމާމު މީހާ ރުޖޫޢަ ވެއްޖެ ކަމަށް މައުމޫމު ވެސް ރުޖޫޢަ ވާނެ. އެކަމަކު އިމާމު މީހާ ކޮޅަށް ތެދުވި، މައުމޫމު ވެސް ކޮޅަށް ތެދުވި. އެއަށްފަހުގަ ދެން އިމާމު މީހާ އައްތަޙިއްޔާތަށް ރުޖޫޢަ ވެއްޖެ ކަމުގަ ވާނަމަ، މައުމޫމު ރުޖޫޢަ ވެގެން ނުވާނެ. އިމާމު މީހާ ވެސް ހުއްދަވެގެން ނުވާނެ އެ ހާލަތުގަ ރުޖޫޢަ ވާކަށް. އެހެން އެއީ މައުމޫމުން މި ހާލަތުގަ ކަންތައް ކުރަން ޖެހޭނެ ގޮތަކީ. ދެން ރުކުނެއް ދޫވެއްޖެ ކަމުގަ ވާ ނަމަ، ކަންތައް ކުރަން ޖެހިގެން އެގޮތް އަޅުގަނޑު ހީވަނީ މިހާރު ވަގުތު ކުރިން އަޅުގަނޑުމެން ކަނޑައަޅާފައިވާ ވަގުތު މިވަނީ ހަމަވެފަ. އެހެންވީމަ ދެން އަޅުގަނޑުމެން ދެން އަންނަ ދަރުސެއްގަ ބަލާލާނަން ރުކުނެއް ދޫވެއްޖެ ކަމުގަ ވާނަމަ. މިހާރު އަޅުގަނޑުމެންނަށް މި ބަލާލެވުނީ މި ސަޖިދަ ކުށު ސަޖިދަ ކުރުން މައިގަނޑު ތިން ހާލަތެއް މި ވަނީ. އެއް ހާލަތަކީ އެއީ މަދުވުން، އިތުރުވުން، މަދުވުން ނުވަތަ ޝައްކުވުން. މީގެ ތެރެއިން އިތުރުވުމުގެ ބަޔަށް އަޅުގަނޑުމެންނަށް ބަލާލެވިއްޖެ، އޭގެ ހަތަރު ނުކުތާއަކަށް އަޅުގަނޑުމެން ބަލާލެވިއްޖެ، މަދުވުމުގެ ވާހަކައިން އަޅުގަނޑުމެންނަށް ބަލާލެވިއްޖެ، ވާޖިބެއް ދޫވެއްޖެ ކަމުގަ ވާނަމަ ކަންތައް ކުރަން ޖެހޭނެ ގޮތް. އެހެންވީމަ ދެން އަންނަ ދަރުސެއްގަ އަޅުގަނޑުމެން ބަލާލާނަން ރުކުނެއް ދޫވެއްޖެ ކަމުގަ ވާނަމަ ދެން ކަންތައް ކުރަން ޖެހޭނީ ކިހިނެއްތޯ. އެއީ އިމާމް މީހާވެސް މައުމޫމް މީހާވެސް އެކަނި ހުރެ ނަމާދު ކުރާ މީހާވެސް ރުކުނެއް ދޫވެއްޖެ ކަމުގަ ވާނަމަ އޭނާ ކުރަން ޖެހޭނީ ކޮން ގޮތަކަށްތޯ އަމަލު ކުރަން ޖެހޭނީ. އަދި ތިންވަނަ ހާލަތަކަށް މިއަންނަނީ ޝައްކު. އިމާމް މީހާ ނަމާދުގަ ނުވަތަ މައުމޫމް މީހާ އެކަނި ހުރެ ނަމާދު ކުރާ މީހާވެސް ނަމާދުގަ ޝައްކުވެއްޖެ ކަމުގަ ވާނަމަ އޭނާ ކަންތައް ކުރަން ޖެހޭނީ ކިހިނެއްތޯ. އެހެންވީމަ މި ދެ ކަމުގެ ތަފްޞީލަށް އިރާދަ ކުރެއްވިއްޔާ ދެން އަންނަ ދަރުސެއްގަ ބަލާލުމުގެ އުއްމީދުގަ މިއަދުގެ ދަރުސް މިހާ ހިސާބުން ކުރުކޮށްލާނަން. ދުޢާއަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެން އެންމެންނަކީ ވެސް ދީން އުނގެނި އެއާ އެއްގޮތަށް ޢަމަލު ކުރާ ބަޔަކު ކަމުގަ ލެއްވުން. هذا وسبحانك اللهم وبحمدك، أشهد أن لا إله إلا أنت، نستغفرك ونتوب إليك. والسلام عليكم ورحمة الله وبركاته.